สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ มาเบิ่งผลวันออกนำกันพี่น้อง 90 97 59 กลับมาที่ 59 ตรงๆ เลยพี่น้อง เด่น 5 มา 5 เนาะครับเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางเฮา เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ เพราะว่าบ่าวก็มีเวลาสิมาลงแนวทางให้พี่น้องตลอดพี่น้อง บางช่วงนี้ก็เนาะ เพราะว่าบ่มีงานควงเลยเนาะพี่น้องเนาะ วันที่ 28 นะพี่น้อง ลาวพัฒนาเนาะครับเนาะ นี่ งวดวันที่ 28 สำหรับเด่น เด่น 4 กับ 6 เด้อพี่น้องเด้อ ให้เด่น 4 กับ 6 นะครับเนาะ สำหรับแนวทางเฮา ถ้า 4 มาเนาะ 40 40 45 47 49 ถ้า 6 มา 60 64 7 69 เนาะ กันไว้สองคู่เด้อพี่น้อง 248 กับ 68 เนาะครับเนาะ สำหรับเด่นก็คือเด่น 6 เด้อพี่น้อง สำหรับสามตัวเม็ดเดียวเนาะครับเนาะ 0 นี่ก็คือแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อครับเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิบ้านนานะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ